మామూలుగా మన పిల్లలకి ఎవరికైనా మన కొడుకులకు కానీ మన పిల్లలకు కానీ మనం ఏం నేర్పుతాం? అబద్ధాలు చెప్పొద్దు, మోసం చెయ్యొద్దు అని ఇటువంటి నేర్పుతాం. కానీ కొడుక్కి పచ్చి అబద్ధాలు మోసాల్లో ట్రైనింగ్ ఇస్తా ఉన్న చంద్రబాబు లాంటి తండ్రిని మీరెక్కడైనా చూశారా అని అడుగుతా ఉన్నాను. ఒక్కసారి ఆలోచన చేయమని చెప్పి నేను కోరుతా ఉన్నాను. చివరి రోజుల్లో అంటే రెండోసారి రాజశేఖర రెడ్డి ముఖ్యమంత్రి అయిన తర్వాత రాజశేఖర్కి జగన్మోహన్ రెడ్డి ఇద్దరి మధ్య కూడా కొద్ది విభేదాలు వచ్చాయి, పరస్పరం విభేదించుకున్న సందర్భాలు చోటు చేసుకున్నాయని అంటారు. నిజమేనా? మీకు తెలిసింది ఏమన్నా అసలు? కొంత ఉన్నది అంటే ఏ విషయం ఏమిటని నాకు తెలియదు, కానీ ఒక సందర్భంలో గారు కూడా నాతో అన్న రాజశేఖర రెడ్డి గారు ఏమో కొడుకుని ఇక్కడ వద్దు బెంగళూరులో ఉండమంటాడు. ఆఫ్టర్ ఆల్